ามมาสามก็แค่สะสมสงัดเงียบดำใบบานบรรทออการศึกษาไงนิดไงประมาณการก่อนไงใบการนะไงใบการใครพอตรบทฉน้ำเราไตรสะพุทธศักราชปีปอนพรำร้อยหกสับพรำตรังหนึ่งไงตีพรำบุญใครกันยะฉน้ำปีปอนมาเผยมวยตรังนี้ยังฝืนดำน้ำนิมนต์นกดอลเมรินตีห้าสับพรำใบเพศักขมายเมรินตีสายสับพรำปีได้ยืมปีไตรศัพท์หรือก็สอกกอในขนมอาซอจำนวนประมาณได้ประปรายไตรศัพท์คนจำนวนประมาณบุญตีมุ้ยบ่อตีปีสอตีใบตีบุญตีบุญอ๋อให้สระประมาณได้อัดดูสมเลงใบตีมุ้ยสระอูตีปีสระอือตีใบสระอีสระอูสระอือสระอีไอ้เลิศในเตียนเรืองสันนะไงนี่เหรอเราในเตียนเรืองพลายเชอร์ปุลได้ดังทำเมียนพลายเชอร์ปุลเลยก่อนก่อนพลายเชอร์ตามเปรย์ตามไอ้มันประกอบแต่พลายเชอร์นั้นยังอายชันหรือก็หกบานเนี่ยเหม็นอ้นคือเวียนเมียนซาลิชิปุลหากได้บานปองในเตียนเรืองนั้นได้ซาเมียนการนกปองกวงนวัดจัดตะป้วนกรงสาวไทยให้เมียนบาสอกมันเนี่ยนั่งกอดปากกายมือพลายเชอร์ก็ดังถ้าพลายเชิญนาปุลพลายเชิญนาเหมือนปุลดำไปยกเมาทวายผีโขส่องแล้วขนมวัดจัดตะปวนหนึ่งบ้านป้องก็นิตีนถ้าขนมกาลก็ลองเธอหายนู้นนะเมียนการนู้นประโพดศาสตร์เยอะนึงป้องการเชี่ยเมียนนบแล้วขนมตะโกลเป็นนิจกอตะโกลเนี่ยหลวดูไอ้ไงมุ้ยก็เรียบจอมมาเตะให้นางบอร์ว่าชีชราเนี่ยฟื้นดมน้ำตะลุ่มแล้วบอร์แล้วบอร์นั่งเนื้อสระช่างไงให้ดาวชีหัดเตะตัวนั้นชีหัดเตะตัวกัดคลองกัดเปรย์มุ้ยคลองกัดเปรย์มุ้ยนั้นเปรย์โพดิสัตเคยพลายเชื้อชูชราให้พลายเชื้อสตีนนั่งพลายสวายยืนนั่งเบียงฝ่ายฝ่ายให้พระโพธิสัตว์นั้นป้องก่อนในน้อมดอกบอระวาธาในปุยยืนบัสันจีอันสกอลพลายเชอร์ตีสู้ยืนสันกรมแจ้งแต่บอระพกประหยัดปุลนั่งไงตัวพวกพลายเชอร์ขนมปรีนี้มันประกอบท่าพลายเชอร์หกบานต่างออกตีตาเปจีดาลเปะกระดาลเปรย์สำระอาเตกูสำหรับแต่มีนบอร์วาดำคณีโจดำคณีโจเปียเตเต้ก็เคยพลายเชอร์ชูจานจังก็น้องคณีเรยโยมาบอร์โพให้โดยสามมือเต้สมานพลายสวายตามเป็นเมนพลายสวายตีรู้เต้เมียนบอร์วามันเนี่ยนั่งกัดโชกันการพลายเชิญกัดอันเห็นบอร์โพกเตะหายก็สู้ประโพดิสัตเมียนนบนั่งอ่ะได้เชียร์ปฐมบทเทียนนั่งทานนั่งพลายไอ้ลูกบทเทียนพลายไอ้ลูกบทเทียนบ้านลูกบทเทียนเมียนนบนั่งนะชลายทาอ๋อนั่งเหมือนเมียนพลายสไฟเตะก้มจะล้อมนั่งพลายเชิญปุลแต่เห็นบอระพกดังแต่ทุตกกราวกับหายเตียนเตงน้องครัวนายปัญญาเงี่ยตัวบอระวาเซ็งเซ็งดูลอลิง
đ ờ i xa ấy đ ờ i xa mình ban đáp pô để sạt miền nộp pô để sạt chia bật thông bật thiên đặc nằm krom lụa đồ nằng nằng này rồi tới ban pô để sạt miền nộp nắng có ban vô nằm vô mò bình sạp ở phật điện tịnh tới có chia pô nằng khuôn nắng có a li ba từ hay còn đăng khuôn mà vinh chẳng ở ព្រឹកឡើងយប់នឹងសម្រាកសម្រានក្នុងព្រៃនឹងព្រឹកឡើងក៏រៀបចំចេញដំណើរចេញពីព្រៃបន្តទៅទៀតអ្នកស្រុកអ្នកស្រុកក្បែរព្រៃនឹងគឺនាំគ្នាមកនាំគ្នាមកកាន់ព្រៃកាន់ព្រៃដោយនឹកឃើញថាប្រហែលជាពួកពាណិជ្ជករអ្នកលក់អ្នកជំនួញអស់នឹងប្រហែលជាងាប់ហើយយើងនាំគ្នាទៅយកទ្រព្យសម្បត្តិពីពួកដឹងថាពួកនឹងបរិភោគផ្លែឈើពុលហ្នឹងហើយដឹងតែងាប់អស់ហើយទៅនឹងបំណងទៅយកទ្រព្យសម្បត្តិពីពួកអ្នករទេះហ្នឹងឯងអាពេលទៅឃើញរស់ទាំងអស់អត់មានណាងាប់មួយហើយកំពុងតែរៀបចំចេញដំណើរពីព្រៃហ្នឹងហើយទៅសួរថាចុះពួកអ្នកស្រុកឆ្ងល់ចុះម៉េចរស់កើតអញ្ចឹងថារស់ម៉េចរស់កើតតែតាមធម្មតាងាប់អស់ហើយម៉េចបានថាអញ្ចឹងពួកព្រៃឈើហ្នឹងសិតតែផ្លែឈើដែលមានរសជាតិពុលបានព្រះពុទ្ធិស័តមាននប់នឹងថាមូលហេតុដែលពួកយើងមិនងាប់មិនស្លាប់ពីព្រោះយើងបានមើលស្ថានភាពផ្លែឈើប្រសិនបើផ្លែឈើធ្លាក់មកពោពេះច្រើនសន្ធឹកសន្ធប់បែបនេះគួរជាទីត្រេកអររបស់មនុស្សនឹងពីព្រោះផ្លែឈើល្អល្អអញ្ចឹងវាគួរជាទីត្រេកអររបស់មនុស្សប៉ុន្តែបើផ្លែឈើមើលទៅច្រើនពោពេះប៉ុន្តែអត់ឃើញបាត់អីមកផ្លែផងហើយព្រៃហ្នឹងក្បែរភូមិទៀតហើយបើល្អបើឆ្ងាញ់ហេតុអីក៏មិនអស់ពីដើមហេតុអីក៏មិនអស់ពីព្រៃហ្នឹងតែមកផ្លែមិនអស់ផងអញ្ចឹងមានន័យថាដើមឈើទាំងអស់ហ្នឹងវាមានផ្លែពុលបានជាអ្នកស្រុកអត់មកដើមគ្នាបាសហ្នឹងបានជាសល់រហូតមកហ្នឹងព្រោះហេតុដូច្នោះបានខ្ញុំប្រាប់បរិវារខ្ញុំនឹងមិនឲ្យនាំគ្នាបរិភោគផ្លែឈើនឹងទេអញ្ចឹងបានបរិវាររបស់ខ្ញុំរួមទាំងខ្ញុំនឹងរួចផុតពីគ្រោះអន្តរាយបានហើយបរិវារទាំងអស់នឹងបានមកជាពុទ្ធបរិស័ទសម័យនេះសម័យព្រះពុទ្ធត្រាស់ដឹងណាហើយមាននពុទ្ធិស័ទនឹងបានមកជាអង្គតថាគតនេះឯងឆ្លាតឆ្លៀសចេះមើលចេះពិចារណាក្នុងកិច្ចការដូចយ៉ាងពោធិសត្វមាណពនឹងរួចផុតពីគ្រោះអន្តរាយបានអេវ៉ាំងនឹងរឿងអីមិញរឿងអីគាត់ផ្លែឈើពុលស្តៀងផ្លែស្វាយឥឡូវងាកមកមេរៀនរបស់យើងវិញបានគាត់នឹងងាកមកមេរៀនរបស់យើងវិញលើចង់ប្រាប់រឿងមួយមានចង់ដឹងរឿងលើអត់ការលើនៅរៀនណាលើនៅរៀនឥឡូវហ្នឹងក៏ប្រហែលជាមិនតាន់បដូកម្មវិធីការលើនៅវត្តតំពាំងថ្មគាត់តំពាំងថ្មជាទំនៀមទម្លាប់មិនខុសពីវត្តផ្សេងផ្សេងទេគឺដើម្បីបានចង្ហាន់ឆាន់តលតែបិណ្ឌបាតបិណ្ឌបាតហើយការបិណ្ឌបាតហ្នឹងគឺអាស្រ័យលើលោកធំធំចាត់ចែងណាមានន័យថាផ្លូវហ្នឹងវាមានផ្លូវចិត្តផ្លូវឆ្ងាយហ្នឹងហើយដូចជានៅខាងបោយចាបោយស្នួលបោយចាហ្នឹងវារៀងឆ្ងាយដែរបោយស្នួលហើយងាកទៅខាងចិត្តវត្តហ្នឹងក៏មានកន្លែងបិណ្ឌបាតដែរប៉ុន្តែការនោះផ្លូវអត់ទាន់ស្រួលដូចសប្ដាហ៍ថ្ងៃទេណាកូនផ្លូវខ្សាច់នៅផ្លូវខាងក្រៅវត្តហ្នឹងផ្លូវខ្សាច់ហើយជាទូទៅបើយើងនៅនេនភិកច្រើនយើងមិនដែលបានដើរមុខទេបើធម្មតាយើងដើរតាមលំដាប់ភាសាដើរតាមលំដាប់ឋានៈ
ปีเข่าหนังสามมันเองนะให้เป็นนู่นเราเอาตู้เอาตู้มอนดาบันบาสมอนตะคราวอีกเลยให้ยังสมัยเมื่อไปได้ยังเชียนเชียงดาเชียงยังเวคลายเหมือนยังไงยัวเลยยัวเราเยอะคนเชียงยังคลายแต่การนั้นยังเชียนเชียงเต้าวิอัดบอกบานช่างไงโดยเกณฑ์เชียงเวงี้เชียงลูกทอมลูกดาวมนดับไปลูกดาวมนลูกเชียนเชียงบานช่างไงยังยืนให้ยังดาวคร้อยยังเชียนเชียงบานคลายให้บลูกดาวทอมมาดายังเต้าแต่ร้อนพวกบ้ามันร้อนก็ด่าตอนโลกไงได้ปีกโลเต้าปีกโลม้าปีกโลประมาณกโลบุญกโลถมรำบาดใบชันให้บาดถมใบเป็นบาดทั้งวันนั่นก่อนใบโยโฮสสระไงคลาแล้วหดดอกชาลโก้ดับปริงกลาตามกับเป้าแล้วหดคลาดูตามเพลาคลาเย่ตำรำบานใบชันปันได้วัดเยอะเมียนจังไงก็วัดเยอะเมียนจังไงไม่ได้วัดเยอะไม่ได้บันได้ปันได้บันตรำสลาสลาชันให้วัดโดยแต่เราถลับเรียนนะบันบานแต่บายเต้มาฮบเย่ในวัดเธอครูนายหรือก็เยอะเจริญโลกนั่งยังดำสไปจำไปเลยสไปนั่งถือชโรดำไปตำกอลตุกสำหรับชันจังเคยท่าโดยซาเราเอามือเคยท่าเราเอาทรัพย์สลากัดตกหลุมบาให้สรอบหนึ่งวัดเยื่อเมียนต่อสองชั้นเนี่ยสรอบเมียนจุ่มนวลติดเมียนในทำไม่เมียนในเนี่ยสรอบเมียนจุ่มนวลติดจุ่มปัวเนี่ยได้เกิดกู้เรื่องจังฮันต่อสองหนึ่งโดยซาไอ้โดยซามาจุ่มนวลทอมเนี่ยสรอบเยื่อโกนโกนเคยเตี้ยคลานไม่เอานุ่นเอาแต่เมียนสังเกตได้ก่อนเมียนสังเกตได้แต่ตามภูมิเมียนเนี้ยบัดจะสาวเจ้าฮัดไอ้บัดจะสาวเจ้าท้ายก้อนจมด่าสระเต้าประเทศไทยเต้ามาเลยดำไปทุกกาจังเตี้ยจำบ้านเต้าจะสาวเจ้าเลยเอาเมียนนุ่นเอาเลยหายไปยืนตะบันบ้านก่อนบ้านบายได้อะไรเยอะเจ็ดปีรอยอังให้โดยคู่สวายไอ้เนี่ยได้ด่าบ้านเมียนจำนวนติดตู้ภูมิตู้ไอ้ท่ามันบานบายกบอังเดให้บัตรภูมิเซนติดก่อนจังได้แล้วเอาชื่อทำมันบานบายกบอังเดจังสกจัดยกสระต่อด่าบานคลาแต่อาไว้ได้สำคัญคือยังเรียบจอมในวัดดำไปไอ้ลูกบานชั้นกรุบกรอนจังบานยังเรียบจอมบ่ยังดะถึงท้าถึงท้าทุ่ยอ้อยลำบากดอลเยตากัดเลียงจานเลียงฉนังผู้จะนายเปิลจะนายจานฉนังฉันแต่บ่ยังเรียบเจียฮาบอฟเฟ่ดะหรือต๊อกอุตหอธาจังฮันปีมุกบุญฉนังทมทมบ้ายปีฉนังจังอ้อผมมวยฉนังอ่ะมันจังไงรอไงมันจังไงก่อนดาปีชูจังประสังลูกบนดาเต้าดูเต้าเลยมาจะเรียงเรียงอ่อนเต้าก็รู้มาไงมาไงเต้ามีนฮอตดาบันบาดและเอลเชิงดูกับมุกไอ้ชอลโกเต้าปีกโลมอปีกโลไอ้เมียนเนี่ยให้แบบปนังให้คนๆเรียนอัดแจทีอันนั้นยังไม่เป็นคนนั่งซ้อมได้ซ้อมได้บางยังสมัยเมื่อเต้าเนี่ยได้เมียนไงนี่เนี่ยได้เมียนโอกาสช่วยจีดช่วยศาสนาบ้านนั่นคือโลกลมบ้านนะจนการโลกมันเย่ปรับปัญไตโลกดังครวนโลกท่าตมรำเมียนไงนี่คือโลกลมบ้านนะจังให้บ้านคนๆเมียนโอกาสเมียนไปเวลีไอตัวตัวบ้านโอกาสหนึ่งหายกู้แต่ปรังปลายไปรู้บ่เปรียบเต้าสมัยมุนวิอดูสมัยมุนเทเนี่ยเรียนเป็นนมชันเจ้าปีเรียนบานนมบานตึกดอกโกบานดูมันมันนมปังพองมากะพองไอ้เด็ดสวายเด็ดกรอยเด็ด
ให้เมื่อเย็นโยมตั้งน้องหนึ่งคราวบุตรเต้เมียนศึกได้ชีเรทลาโยกมอกปะเกนโฮไฮสักโฮปะกอสับเผาบิดขมเอาได้ใส่ใส่ระบอระบอตรือสับเผาปุ่มสับเผาไอ้นั่นคือทำเมียนครบแบบอย่างต่างอ๋อนั่นไงให้จังฮันวันโจนไอ้ตัวไทยยังเป็นสับโบโฮเฮได้สายยังคณีชรันปันแต่เอาได้จังฮันมันได้ได้เต้จังโคนโคนเตาคอมศึกษาเรียนสูตรดำใบช่วยครูนายพ่องดำใบช่วยดาวสังคมจีดดอกบอยยังพองผู้จีดดอกบอยยังเตาการเนี่ยใช่ตาบ้านไหนคนนั่งแล้วบรรโตไม่เรียนบอยยังต่อตัดเตียนนะแล้วยังหมดดอลสอหอนะไม่เรียนมองตีห้าสับลำใบเพื่อสาขาใหม่ไม่เรียนตีสายสับประปีฮอไตรซับโฮอันทำไหมอัตันอันจังไอเดวไตรซับดอลไตรซับโดสมเลงปีจังอย่างเนี้ยปูอ้อมอจีบจังอย่างเนี้ยปูปูโออืมเฮียฮิฮีฮึฮือฮุฮูฮัวฮือฮือฮีฮีฮแฮให้ฮูฮูฮุมฮอมแฮมแฮฮูแฮฮัวตาฮูตาบีปิซาตาฮูอืมคือสัตว์ไตรสัพท์ฮูนั่นก็ไตรสัพท์บีนั่นก็ไตรสัพท์ได้จังสมานจะกรมหรือก็มาดองหมองจะกรมรู้จักจำเราจ่อฮะว่าขนมกันในขนมกรมนั่งจ่อตื้อเรียงอัดสตัดจุ่มนี้ผู้ยังเรียนบ้านโดยจะปีอสอมาให้จังเฉลี่ยได้เตรียมไตรสัพท์เอาไปเลยนะให้บอกอัดตอนสตัดได้เมียนในท่าในก้อนอัดบานเรียนนี่จึงจำบ้านเต้าดอกสะไซคลาดำใบสมรูสะไซลูกไอ้ออสะไซเชลไอ้ออสะไซหลงงวงบานหมกวิ่งเนื้อสะไซไอ้เนื้อสะไซคลาดไอ้กับเพียบไปก่อนสาธุใบดอกมั้งดอกสะไซก็สาธุได้หรอนะก็ยังไงมันนะจูกรายมันมับจูครอยแต่ก่อนมันมวยเกมมวยไอ้เท่านั้นเมรีนมองตี58เพียสักไม่เพียสักไม่เมรีนตี48เมรีนตี48ฮอไตรสับโฮฮอไตรสับโฮเฮียเฮียฮิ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 ฮึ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 ฮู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 ฮึฮึเฮียเฮียเฮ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 โฮโฮฮึฮึฮุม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 แฮมแฮมเฮียเฮียฮูฮูเฮเฮฮัวฮัวเตาฮูเตาฮูตาบีปิซาเตาฮูตาบีปิซาเตาฮูเรียนมอง
ងទី58មេរៀនម៉ោងទី58ភាសាខ្មែរភាសាខ្មែរមេរៀនទី47មេរៀនទី47ហោតសពហោតរសពភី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 តាប៊ីពិសាតៅហ៊ូតាប៊ីពិសាតៅហ៊ូមេរៀនម៉ោងទី58ភាសាខ្មែរភាសាខ្មែរមេរៀនទី47មេរៀនទី48ហោតសពហោហោតសពហោហៀហីហីហឺហឺហូហូហួហឺហឺហៀហេហែហើយហោហៅហុំហុំហែមហែហូហូហីហីហោតៅហ៊ូតៅហ៊ូតាប៊ីពិសាតៅហ៊ូតាប៊ីពិសាតៅហ៊ូមេរៀនម៉ោងទី58មេរៀនម៉ោងទី58ភាសាខ្មែរភាសាខ្មែរមេរៀនទី47មេរៀនទី47ហោត្រសពហោហោត្រសពហោហៀហៀហីហីហីហឺហឺហឺហូហូហូហួហួហឺហឺហៀហេហៃហៃហៃហោហោហៅហៅហុំហុំហួមហួមហៀមហាំហៀហូហេហោតៅហ៊ូតៅហ៊ូតាប៊ីពិសាតៅហ៊ូតាប៊ីពិសាតៅហ៊ូមេរៀនម៉ោងទី58មេរៀនម៉ោងទី58ភាសាខ្មែរភាសាខ្មែរមេរៀនទី47មេរៀនទី48ហោត្រសពហោហោត្រសពហោហៀហេហេហេហូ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 ហៀហេហៃហៃហៃហៅហៅฮาวฮาวฮอมฮอมฮอมฮามฮามฮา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 ตาฮูตาฮูตาบีปิซาตาฮูตาบีปิซาตาฮูจ๊ะโลจ๊ะโลจ๊ะโลទៀតអស់មែនឡើងឡើងទៀតឡើងឡើងអានម្នាក់ឡងអត់ទេអានជាក្រុមអត់អានជាក្រុមអត់អានជាក្រុមទេអានម្នាក់ម្ដងពោះអានជាក្រុមអត់ខ្ញុំដដែលគ្នាតាមូនអានជាក្រុមអានជាក្រុមតាមួយអ្នកបុត្រថ្មីក៏នេះតាមបុត្រថ្មីមេរៀនម៉ោងទី58មេរៀនម៉ោងទី58មេភាសាខ្មែរភាសាខ្មែរមេរៀនទី47មេរៀនទី
ฮอตรีสับโฮฮอตรีสับโฮเฮียเฮียฮิฮิฮิฮุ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 ฮัวฮัวฮึฮึฮือฮิเฮียฮีฮายฮาวฮาวฮอมฮอมฮอมฮัมฮะฮาวฮะฮะฮอตาวฮูตาวฮูตาบีพิซซ่าตาวฮูตาบีพิซซ่าตาวฮูเรียนมองตี58เรียนมองตี58ภาษาขมายภาษาขมายเรียนตี47เรียนตี47ฮอตี30ฮอตี30เฮียฮีเฮียฮีฮีฮึฮึฮุฮูฮูฮัวฮึฮือฮียเฮเฮฮาฮาฮายฮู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 ฮัมฮัมฮัมฮะฮะฮะตาวฮูตาวฮูตาบีปิซาตาวฮูตาบีปิซาตาวฮูเมเรมองเต58เมเรมองเต58ภาษาขมายภาษาขมายเมเรนตี47เมเรมองเต48ฮอตรีสับโอฮอตรีสับโอเฮียฮิฮีฮึฮือฮุฮูฮัวฮือฮือเฮียเฮเฮไฮไฮไฮโฮฮาวฮุมฮอมฮัมฮะฮะเฮะฮะเต้าหู้ตาปิดิซาตาหูเมเรียนมองตี58พิสักไม่เมเรียนตี48ฮอลิซาโพเฮียฮิฮิฮึฮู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 ฮือฮือเฮียเฮไฮเฮโฮฮูฮอมฮอมแฮมแฮฮูฮิฮัวเต้าหู้ตาปีตาปีปิซาเต้าหู้ตาปีตาบีปิซาเต้าหู้เมเรนตีซาสับปรัมปีซาสับเปิลก่อนซาสับปรัมปีซาสับเปิลฮาตัดสับฮาตัดสับฮาตัดสับโซฮาตัดสับโซฮาตัดสับโซเฮียเฮียเฮ้เฮ้ฮึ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 ฮูฮัวฮัวเฮอเฮือเฮือเฮียเฮียเฮเฮไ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 ฮฮูฮูฮาวฮาวฮอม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 ฮัมฮัมฮะฮะฮอฮอแฮแฮฮอฮอตาวูตาวูตาบีปีซาตาวูตาตาตาบีปีซาตาวูเดี๋ยวลูกแกะก่อนเต้าหู้เต้าหู้
មេរៀនម៉ោងទី58ភាសាខ្មែរមេរៀនទី47អត់សពអូហ៊ីហ៊ីហ៊ូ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 មេរៀនម៉ោងទី58មេរៀនម៉ោងទី58ភាសាខ្មែរភាសាខ្មែរមេរៀនទី47មេរៀនទី48ហើយប្រសិទ្ធហើយប្រសិទ្ធហៀហៃហៃហៃហឹកហឹកហៅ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 ហៃហៃហៃហៅហៅហុំហាំហាំហាហោហេហោតៅហូតាប៊ីពិសាតៅហូចាណាចាណាមេរៀនទី59ភាសាខ្មែរមេរៀនទីមេរៀនម៉ោងទីមេរៀនម៉ោងទី58ភាសាខ្មែរមេរៀនទី47ហោតិសោហោហៀហិហិហឹហឹហុហូហួហឺហឺហៀហេហេហៃហោហោហុំហាំហាំហាហោហេហោតៅហ៊ូពូតាតាប៊ីពិសាតៅហ៊ូមេរៀនម៉ោងទី58ភាសាខ្មែរមេរៀនទី47ហាទសហោហៀហិហីហឹហូហូហូហួហឺហឺហៀហេហាហៃហៅហៅហុំហាំហាំហាផោផេផោតៅហូតាប៊ីពិសាតៅហូមេរៀនម៉ោងទី58ភាសាខ្មែរមេរៀនទី47ហោតិសតសូហៀហិហេហឺអឺហូអូហួហឺហឺហៀហេហៃហៃហៅហៅហុំហំហំហាហោហេហោតៅហូតាប៊ីពិសាតៅហូមេរៀនម៉ោងទី58ភាសាខ្មែរមេរៀនទី47សហសិសាភូហៀហិហេហឹហឺហុហូហួហឺហឺហៀហេហៃហៃហោហៅហូហំហាំហាហោហេហោតៅហូតាប៊ីពិសាតៅហូមេរៀនម៉ោងទី58ភាសាខ្មែរមេរៀនទី37
ฮอตจะพูดฮิยาฮิฮิฮึฮึฮุฮูฮัวฮึฮัวฮิยาเฮฮายฮายฮอฮาวฮุมคำคำฮะฮอฮายฮะเต้าหู้ตาบีพิซซ่าเต้าหู้เมเรียนมองตีห้าสับตำใบเพียสักใหม่เมเรียนตีสามสามสับตำปีฮอตรีสับโฮเฮียฮิฮีฮึฮึฮุฮูฮัวฮึฮัวเฮียเฮฮายฮายฮาวฮาวฮมฮอมฮัมฮะฮอเฮฮะตอตาเต้าหู้ตาบีปูซาเต้าหู้เมเรียนมองตี58เพียสักหมายเมเรียนตี47ฮอจะสับโฮเฮียฮิฮีฮึฮูฮุฮูฮัวเฮเฮเอียเอไฮไฮฮาวฮาวฮุมฮอมฮัมฮะโฮเฮฮอเต้าหู้ตาบีปิซาเต้าหู้เมเรียนมาตี58ภาษาขมายเมเรียนตี47ภาษาขมายฮอตสับโฮเฮียฮิฮีฮึฮึฮุฮูฮัวฮึฮัวเฮียเฮฮายเฮยโฮฮึฮุมฮอมเฮมฮะฮุเฮฮอเต้าหู้ตาบีบีซาเต้าหู้ตาบีบีซาเต้าหู้เมเรียนมองตี58ภาษาขมายเมเรียนตี47ฮอตสับโฮเฮียฮิฮีฮึฮูฮุฮูฮัวเฮเฮือเฮียเฮฮายเฮยโฮเฮาฮุมฮวมแฮมเฮียฮูฮิฮัวเต้าหู้ตาปีปีซาเต้าหู้เมเรียนตี53ภาษาขมายเมเรียนตี47ฮอตรีสับโฮเฮียฮิฮีฮึฮึฮุฮูฮัวฮึฮือเฮียเฮฮายฮายฮอฮาวฮุมฮอมฮัมฮะฮอเฮฮอเต้าหู้ตาตาบีปิซาเต้าหู้เมเรียนมองตี58ภาษาขมายเมเรียนตี47ฮาตรีสัมโฮเฮียฮิฮีฮึฮึฮุฮุฮัวฮึฮือเฮียเฮฮายฮายฮาวฮาวฮาวฮูฮาวฮัมฮัมฮัมฮะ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 เต้าหู้ตาบีบีซาเต้าหู้เ
មេរៀនម៉ោងទី58ភាសាខ្មែរមេរៀនទី47 7 50 50 50 50 ហៀហិហិហឹហឹហូហូហឺហឺហៀហេហៃហោហៅហុំហាំហាំហាហោហេហោតៅហ៊ូតាប៊ីពីសាតៅហ៊ូមេរៀនទី58មេរៀនម៉ោងទី58មេរៀនម៉ោងមេរៀនម៉ោងទី58ភាសាខ្មែរមេរៀនទី47ហោត្រីសាប់ហោហៀហ៊ីហ៊ីហ៊ឺហ៊ឺហ៊ឺហ៊ូហ៊ូហ៊ូហ៊ឺហ៊ឺហ៊ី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 ហ៊ូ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 ហ៊ីហ៊ូតៅហ៊ូតាប៊ីពិសាតៅហ៊ូមេរៀនម៉ោងទី58ភាសាខ្មែរមេរៀនទី47ហោត្រីសាប់ហូហៀហ៊ីហ៊ីហ៊ឺហ៊ឺហ៊ូហ៊ូហួហួហឺហឺហៀហេហៃហៃហោហៅហុំហុំហាំហាហោហេហោតៅហ៊ូតាប៊ីពិសាតៅហ៊ូញោមមានញោមគាត់ថាដាក់ឈ្មោះតាប៊ីហ្នឹងដូចឪពុករបស់គាត់ទាំងឈ្មោះដូចគាត់ដូចឪពុករបស់គាត់អញ្ចឹងគាត់តាមពិតថ្មមិនបានដាក់ទេញោមមេរៀនសភៅហ្នឹងគេសរសេរមកអញ្ចឹងផងតែមិនអីទេល្អដែរតើបាននឹកដល់ឪពុកដែរឃើញឈ្មោះតាប៊ីពិសាតាហ៊ូឥឡូវកូនកូនយល់បានខ្លះនៅតួនាទីរបស់ត្រីស័ព្ទឬក៏សក់កណាណាយល់ណាកូនគឺគេបដូរពីចេញគេបដូរសំឡេងពួកអតពួកអូឃើញណាអាកាសធាតុណាអាកាសធាតុហើយថ្ងៃនេះទៀតសោតក៏មានពុទ្ធបរិស័ទនំហ្នឹងតាំងពីថ្ងៃមុនម៉េះប៉ុន្តែយើងមិនទាន់បានប្រគេនអស់ហើយយើងក៏រំលែកទៅថ្នាក់ផ្សេងខ្លះហើយជាពិសេសគឺថ្នាក់យើងនេះបានឆាន់ជារៀងរាល់ថ្ងៃអញ្ចឹងហ៎ចឹងបានអ្វីដែលឪស្នើសុំទទូចហើយទទូចទៀតនោះគឺចង់ឲ្យកូនកូនប្រឹងប្រែងរៀនសូត្រមិនរៀនតែនៅក្នុងថ្នាក់នេះទេគឺទៅវិញគឺយកចិត្តទុកដាក់កត់អាននឹងកត់អានសរសេរកត់ត្រាទន្ទិញស្វាធ្យាយរាល់ថ្ងៃជាប្រចាំទៅវាគង់តែចេះទេមានអីលើសមនុស្សទេគ្មានអីដែលថាមនុស្សធ្វើមិនកើតទេមែនទេកូនណាស់តែយើងខ្ជិលហើយមិនប្រឹងប្រែងមិនខ្នះខ្នែងឆ្លាតប៉ុណ្ណាក៏ដោយបើខ្វះសេចក្តីព្យាយាមដូចកំបិតនៅក្នុងស្រោមអញ្ចឹងកំបិតនៅក្នុងស្រោមមិនដែរកូនមុតទេណាកំបិតនឹងស្រោមមុតអង្គណាថាមិនមកមើលបញ្យលតិចមើលក្បិតនៅក្នុងស្រោមមិនបានមុតណាចេះតែថាទៅហើយកុំចេះតែថាថ្ងៃក្រោយគិតផងក្បិតទុកក្នុងស្រោមយូរអត់មានមុតអីកើតទេអញ្ចឹងមានន័យថាក្បិតជាតួបញ្ញាតែបើសិនជាក្បិតនឹងអត់បានសំលៀងទេអត់អាចមុតបានទេអញ្ចឹងគឺចាំបាច់បញ្ញានឹងក៏ត្រូវតែមានការប្រឹងប្រែងជាយាមវឹកហាត់
นั่งไงจังบุกนี่กบอ่างนู้ให้บับเชียร์ยิมตายบ่อนเมียนปัญญาเตี้ยกอดกาดได้โดยกูโดยกับใบยังจังยังเต้าแต่ปรังไพร์เอาบานแตงโปร่งแตงศึกได้เชียร์ยิมพ้องแตงปัญญานั่งพ้องให้ปัญญาการล้างโดยกระตายคลาคนเมียนดังไงกระตาการล้างตามโดยยังเรียนตะบงท่าให้เดินน้อมเอาฉลาดน้อมเอาใจนำมาการเนี่ยแจ้งเนี่ยดังเนี่ยเนี่ยปลายนั่งเมียนกับตาบูนเหมือนนะโซเจโอลีนี่คือหาตาปัญญาการล้างนั่งได้ซาสดับเห็นไหมเรียนโซนั่งคือท่าดำไปอาการเนี่ยแจ้งเนี่ยดังบ้านตอนแต่สดับสดับไปคนรอไงรอเปลนั่งสดับได้เปลเอาไปเรียนสดับได้สดับกลางปีสตาร์ทคือเกิดทำไมเกิดทางไงนี่เราเอาบังเรียนปีเอเราเอาในตีนเรื่องเอเราเอาในนอมปีเอเมนออนเมนเกิดเนี่ยเกิดออนงั้นเราเอาในตีนเรื่องเอไงนี่ปีพลายเชอร์ตอนในเย่ปีจิวิทเราเอาตะลุ่นออนในเย่ออนในเย่ปีเอในยี่ปีเรื่องดาบันบานในม้วนบันบานง่ายสำหรับบานชันใบเยื่อปันปันกระโปดโฮไอกรบจุ๊บแวบตึงเอาโฮดาวเชิงนองเชิงอ่ะโฮไอสระสำหรับบานดมใบชันให้ดมใบเรียนดมใบรู้ปันตะโกนโกนกรบอ่างเมียนจังไงตรำตะปีกดเตาสลาชันนั่งชุดกรบบานผ่องอ่องคลาสนะมันต่างอ้อได้ให้คางสนับนอบนายนอมติงตุยนั่งต่างอ่ะดังเต้านี่ดังเต้านู่ให้เมียนไอ้เต้าดังกูกางเงี้ยซองซองเนี่ยกรบกรงเมียนของเขาเมียนวินัยเมียนฉบับเมียนตุนหลอบให้เบอร์ฮวงให้มาลังโยมหงาโลกเถอะไอ้เมียนไอ้ก่อนไปเดี๋ยวมาหงานั่งทำไหมไปเดี๋ยวมาประกันเราเอานั่งปรับเราทำไหมถ้าเราเอ้ยตกแต่กรอบในนั่งจะอังบานได้เมนอนเมนอนในคางโพสัตเราเอ้ยพญาโกนพองโกนกระนานั่งหยับนะหลับปื้นนะมันเศร้าฉลาดเต้เพื่อฉลาดหมดโอนตาไอ้จังอ่ะจุยพองนั่งตกแต่กรอบในนั่งจะอังเลยเปียถาตุกนังกรอบในนังจังเมนในทำไมเมนในถ้าเอาหลงเอาสังกัดสังกันดอดกลุ่มเราดูยังปวดได้จังยังดอดได้ดาวให้บานยังปวดได้หนึ่งบานเต้นบานปวดพ้องกันโรปวดนั่งให้เปียนั่งปลัวเปียถาตุกแต่กรอบในนังจังเมื่อในทำไมเมื่อในแต่ปกติครบอย่างทำไมเอาแต่โกนใจทำไมเอาแต่โกนนั่งบานศักษาเรียนโซโทวินัยตาปานติงบานผองไอ้โดยสมเนี่ยสามเนยไอ้นี่อายเยอะเนยอายเยอะไอ้นั่งงอบโอ้ยประสันชื่อใจลุงโรเรืองไอ้งอบปันอัดไอ้ได้นะอันนี้เมียนนายเหตุมาบอกหมอหมอลือถ้าปรองหมอได้ปันเดอมอต้องปรองไวไทยมาสันลูกชลูกคเน่แต่อันเมียนกะในชลูกคเน่เต้ลูกดูหุ่นลูกก็อัดมาเติมลูกยีทำมาสันจีขนมกะในลูกยีเต้มอมาดองเมียนอ่ะนั่นไงลูกยีนายนอมทำไมคละลูกยีเอาบากกวงเมียนอ่ะตัวยีแนน้อมให้กัดทาบะสั้นเจี๋ยฟื้อไอเหล่าบะบะจัดเตี้ยกัดชบตะตูสควาลายกัดชบจุยเตี้ยได้เมนอดเมนจำเนสมเนสามเนนั่งไงให้เมนแต่งจังให้บะลือทางเจ้านึงเมนปัญหาฟื้อไอหลุมบะดาวหลุกเอาดาวขู่โซดไทยเชียมสูงนั่งยืนนั่งอัดบานนั่งดาแหละเอ้ยคนไหนคนคำปรังปรายกรบอ่องนะคนนะ
ทำศึกษาเรียนสูตรให้เรานี่บานนมบานเอ็นนั่งให้อคุณอันโมตเนียเกียธาเอามาจ่ายเตียนให้ปรังปรายชันนี่เกี่ยวตัวชมพูเนี่ยเรียนนะก่อนให้บางยังอัดเรียนให้ชันได้แม่รำไหมได้แม่รำไหมได้แม่รำช่างงานกันได้อันนี้แต่บางยังจะเนี่ยเรียนชันได้ช่างงานมองปีพวกเกี่ยวตัวชมพูเนี่ยเรียนแม่อุตตชมพูเนี่ยเชิญอุตตชมพูเนี่ยรถเลี้ยงเอวังมันสูดสูดอากินเนตมันน้องกินเนตสูดท่อนั่นไงเล็ดสูดท่ออนุโมทนาเกียรติท่าตามเปิดแก้ที่สุดเลยอาติสเมอากาสเมเนตมาตาสขาจเมตานังเตคะนะเตเกปะเปกตมโนสารังเนหรนังเวสาวกาวัญญาปรเตวันเนตังเปตานมาทาเยวังตทานตเนตยาวอยัญจะขาเตคะนะตันเนสังคมสปตะติกระตังมตายสุขานสาวอปกาปะเดสานยตธรรมโมจะอายันยเตสตอบนปเกียจกตาลาลาปลันจะปีคนมโนปตันนางตมเฮเฮปัญญปัสตังอนาปกันเต